আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। বর্তমানে আছি ডিওরডিঘি, আঁরার সাতকানিয়ার পশ্চিমে ডিওরডিঘি। আসলে তাসমিনা এই যিয়ান এহন বর্তমানে দোয়ান উদ্বোধন অর, অবাজি অত্যাধুনিক এক্কান জিনিস আঁই জীবনত ন দেহি। হালি ইউটিউবত, ফেসবুকত দেহি, দেহেন আঁরার সাতকানিয়া এইল্লা অত্যাধুনিক এক্কান মেশিন আগে দরজা, হত সুন্দর দরজা, তাই বাদে ফিনিশিং, ইবারে হালিয়ানা ফুল বানাই দের। অবাজি আঁই যদি এহন এই মুহূর্তে ঘর বানতে গেলে 2 ঘন্টার ভিতর ঘর অই যারগই দে দরজার হারণে। আসলে কি সুন্দর গরি দরজা হারণ এক্কা দেহাইয়ুম, চলন এক্কা সাক্ষাৎকার লই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছন নে? আলহামদুলিল্লাহ, আল্লাহ ভালা রাইক্যে। ডিজিটাল যুগত ডিজিটাল হাজ সারবার। আঁরার বাপ মা অক্কলে আগে ভাড়া দিতো তো চুলার মইধ্যে, ফোয়া ছরে হানা দিতে গেলে ভাত ফুরি ছাই অই যাইতই। এহন বাইরে তো আরো রাইস কুকার। ভাত দিয়ে না গেইয়ই, অসুবিধা নাই, ভাতর গা ভাত অই গেইয়ই, মানুষর হাম। এহন যে মেশিন ন এডে তারা আইন্যে, ইবা দে হেতে মেশিন চালু গরি দিয়ে দরজা ফুল, মানে ফিনিশিং দরজারে ফুল হাডিয়ানা বইতে কিবা চা হাইতে গেইয়ই। কিন্তু না হাডিয়ানা স্টপ অইবো, ইয়ানর অনুভূতি ইয়ান এক্কানা গরি আঁরারে হন। না, বিসমিল্লাহির রহমানির রহিম। অনুভূতিত্তুন বারা বিষয় অইলদে কি, আঁরা ঢাহা, চট্টগ্রাম বড় বড় কোম্পানির নিজে ইয়ান দেক্কি আগে। আঁরার এলাকার নিজে এই জাতর ডিজাইন গরা দরজা জানালা, আরো যিন কারুকার্য বিষয়ক দরজা জানালা আছে, ইন আঁরা আগে ঢাহা, চট্টগ্রাম বড় বড় কোম্পানিত্তুন জিনিস ইন গরি আনা ফইত্তো। এবং এলাকাত যিন আছে, যিন আছিল, আছে, ইন অইলদে ম্যানুয়াল। এহন এই মুহূর্তে ইয়েন্দি আইয়েরে তাসমিয়া ফার্নিচার মডার্ন এই কোম্পানির এই শোরুমত আইয়েরে দেইলাম দে, খুব বেশি ভালো লাগিল। ইয়েন্দির বিষয় ইয়েন যেহেতু আঁই আগে দেক্কি, ইবা অইলদে কি উগ্গুয়া মানুষ আধা ঘন্টা থিয়াইয়েরে চা ফানি হাতে হাতে ওর এক্কান দরজা কমপ্লিট অই যাইবো। এবং জানালা, দরজা, ওত্তু যদি ফার্নিচার, আরো উন্নত যে ডিজাইনগুলো আছে, এই ডিজাইন ইন উগ্গুয়া মানুষ ইয়েন্দি 2-4 ঘন্টা সময় দিলে এক কুয়ারে কমপ্লিট গরি লই যাইবই। ইয়েন আঁরাল্লাই বুলি এক্কান সুখবর অইলদে কি, আঁরার উত্তর অঞ্চল, এই দেওদিঘি স্কুলর দক্ষিণদি, দেওদিঘি দিঘির পাড়র পাশে যেই অত্যাধুনিক যেই মেশিন ইয়ানদি সংযোজন অইয়্যে, ইবা যদি এলাকার মানুষ যদি সময়রে বাঁচাইতো চাদ্দে অয়, তইলে অল্প সময়র মইধ্যে তারা যেইল্লা ডিজাইন চায়, তারা প্রয়োজনীয় ডিজাইন নিজেরা আইনলেও ইয়েত্তুন হাজ গরাই লই যাইতো ফারিবো। আঁই ইয়েন্দির এই ডিজাইনর এবং এই কোম্পানির এই তাসমিয়া ফার্নিচার মার্টর উত্তরোত্তর সাফল্য কামনা গরির এবং আঁই আশা গরির দে কি ইতারা ইয়ান যথাযথভাবে আঞ্জাম দিত ফারিবো এবং অত্র এলাকাবাসী ইন্দি মাদার্শা, ইউসিএ এবং সাতকানিয়া, আঁরার পশ্চিমদি ইন্দি কাঞ্চনা, ইতারা বেগ্গুনে ইয়েত্তুন হাজ ইয়ান গরাই লই যাইত ফারিবো এবং বেগ্গুনল্লাই বুলি এক্কান সুখবর, সুবর্ণ সুযোগ বুলি আঁই মনে গরির এবং এই কোম্পানির সাফল্য কামনা গরি। দর্শক, আসলে বর্তমানে এহন যে দোয়ানানত বই থাকি অবাজি আঁর জীবনত আঁই ন দেহি। এহন বর্তমানে এই আগত, ফরে হালে কি দেহা যায় আল্লাহ জানে। এত সুন্দর উগ্গুয়া মেশিন আইন্যে দে আঁর ভাইজানে। মানে এইল্লা দরজা, ফিনিশিং দরজারে কি সুন্দর গরি ফুল হাডি ফেলার। অবাজি আগে মেশিনে হরত হরত গরি মানুষে গইত্তো দে, ফুদিতে ফুদিতে ফরিষ্কার গরি, ইয়া মেশিনে বেকিং গরি ফেলার। ফরিষ্কার অইতে ধরি ফুল হাডা অইতে তো এত সুন্দর গরি ইয়া মানে দরজান হাইট্যে। আঁই অনরারে দেহাইবাল্লা চেষ্টা গরি দরজান কিভাবে হাডের, কি সুন্দর গরি হাডে মেশিনে। আসলে হত অত্যাধুনিক অই গেইয়ই। মেশিন মাফর মইধ্যে হাডে দে এডে বেঁহা যাগই, কিন্তু ইবা বেঁহা যনর হনো সুযোগ নাই। এত সুন্দর গরি উগ্গুয়া মেশিন আঁর ভাইজানে আইন্যে এডে এত সুন্দর গরি এই ডিওডি বাজারর মইধ্যে। আসলে এন সুন্দর লাগের, হাইট্যেও সুন্দর, দরজা দেইতেও সুন্দর, কিন্তু বিশেষ গরি এইল্লা এক্কান দরজা ফুল হাইট্যে হ টিঁয়া লাগে এই মেশিনত। ইয়ান এক্কা আঁর ভাইজানত্তু ফুছার লইয়ুম, এই জাগাহানর নাম আর দোয়ানর নাম অনরার সাথে যান। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা, ভালা আছন না? জি, আলহামদুলিল্লাহ, ভালা আছি। ভাইজান, অনে এই মেশিন হত্তু আনিলান বাজি, এত সুন্দর গরি মেশিন আঁই দেহি তো আঁর মাথা আউলাই গেইয়ই, আঁর নিজর মাথা যারা চাইবো, ইতারার মাথা হইল্লা হইতে ন ফারি। জি, আসলে মেশিন আনে দি ঢাহাত্তুন। তো বহুত দিন স্বপ্ন আছিল। জি, জি। আঁর নিজত্তুনও ফার্নিচার দোয়ান আছে। তো আঁর নিজত্তুনও ফার্নিচার দোয়ান, এহন আঁই দইদার, এই, কি হয় যে, বিহারিপাড়া, এত্তুন আঁই নিজেও হাডি আনতাম। জি। তো নিজেও হাডি আনতাম, তো আসা যাওয়া একটু হষ্ট অইতো। ইয়ার পরে এডে আতে হাট্টিলাম। তো আতে হাডিয়েরে মনে গরন সময় বাইচ যাইতো, আঁই আঁর টাইম মজিম ন ফাইতাম। তো ন ফনর হারনে আঁই দইদে এডেত্তু হাডি আইনতাম, যাতায়াত মানে আসা যাওয়া একটু বেশি হষ্ট অইতো। তো মানুষরে সুযোগ সুবিধা দিবার লাই আঁই আশা গরি মানে আঁই এগ্গুয়া মেশিন আইন্যুম। তো আঁই আশা গরি আশা ইয়ান পূরণ অইয়ে, আলহামদুলিল্লাহ। তো আঁই মাইনষরে সেবা দিবার লাই আঁই হাসান গরির। বাস। তো এই যে এই মেশিন আইন্যন, এক্কান দরজা ফুল হাইট্তে ধরো না আধা ঘন্টা মিনিমাম, এক্কান ভালো দরজা হাইট্তে অইলে আধা ঘন্টা সময় যার। জি, জি। কিন্তু এই জিনিসটা মেশিন হাডিলে হদিন লাগতো? 2 দিন লাইবো। 2 দিন? জি। 2 দিনে ন ফারিবো আর। এক্কান দরজা 2 দিনে হাডিবো দে এডে, ইয়ো বেশ সময় অইবো। জি। বেশ সময় দে আতর মাপ। জি। ইবা বারি ইক্কে, ইক্কে বারি মারতে, ইবা আর মিক্কে যাইবোই। জি, জি। ছুডি যাইবোই। এহন ইবা হনো ছুডনর হনো চান্স নাই। ইবা মিনিমাম আধা ঘন্টার ভিতর দরজা এক্কান শেষ অইবো। ক্লিয়ার অই যাইবো। ক্লিয়ার অইবো। আচ্ছা, বিশেষ গরি অনরা এডে দরজা ফুল হাডিবার লাই। জি। আইবো দে হারা? আইবো দে ফার্নিচার দোয়ান আইবো। যারা মানে আঁরার সাতকানিয়া, কেরানীহাট, আমিরাবাদ, যারা মানে ফার্নিচারর দোয়ান আছে, বড় বড় ফার্নিচার। জি, জি। ইতারা আইয়েনে ফুল হাডি লই যাইবো। জি, ইতারা আইয়েরে ফুল হাডি লই যাইবো, ফার্নিচার দোয়ানওয়ালা। জি, জি। এবং কাস্টমার, আর এনে যদি বাড়ির কাস্টমার থাকে, যেন মনে গরন, বউত জনে হঅর দে কি আঁই দরজাটা বানাত দিয়ি। এহন গাছ কি গাছ দের হই ন ফারি। আর ইবা কাস্টমারে নিজে গাছ হাডি, গাছ ফাড়িয়েরে ইবা নিজে দরজা বানাই, এডে ফুল হাডি ফাইত ফারিবো। ধন্যবাদ। তো এইল্লা এক্কান ফুল দরজা, এইল্লা এক্কান দরজা ফুল হাইট্তে, জি। অনরা হাডিবেন দে না, ঘরত তো আর লাগাই ন দিবেন নাকি? যদি হয় আঁরা লাগাই দিবার লাই। এইল্লা তো মানুষ আছে। আঁরা যদি হয় দরজা বানাইয়েরে তোঁয়াত্তুন ফুল হাডি দরজা ফিটিং গরি দিবো, রংও গরি দিবো। হ্যাঁ। আঁরা অবশ্যই বেন গরিব, আঁত্তুন নিজত্তুন ফার্নিচার দোয়ান আছে। আচ্ছা, এক্কান মিনিমাম অনরা এইল্লা ফুল হাডিয়েনে যদি এক্কান লাগাই দিতে, জি। অনত্তুন মিনিমাম হ টিয়া লইবো এক্কান? মিনিমাম বলতে অনর দরজার ডিজাইন লই হতা এক। আর মনে গরন গাছ 400 টিয়া আছে, 800 টিয়া আছে, 1 নম্বর 2 নম্বর গাছ আছে। তো অনে যদি আঁরে অন্য মিক্কেত্তুন আরো অল্প দামে ফারি। অন্য মিক্কেত্তুন আরো হম হরচত আঁই দিত ফারিগম। মনে গরন দরজা 1 নম্বর 2 নম্বর গাছ আছে। তো একজনে যদি হয় এক্কান 8000 টিয়া যাইবো, ঠিক আছে না? তো আর একজনে হইবো তো 6500 টিয়া যাইবো দে না, বুঝছন না? এবং ডিজাইন লইয়েরও হতা আছে। দর্শক ধন্যবাদ, অনরা ফুইন্নন আসলে যে ইবা অইলদে আঁর ভাইজানর মোবাইল, ইবা অইলদে 50,000 টিয়া, আঁই ব্যবহার গরি দে ইবা 5000 টিয়া। মোবাইল তো বেগ্গুন মোবাইল, তো দরজা তো বেগ্গিন দরজা, কিন্তু এডে ফুল লই বেশ কম আছে, হাডা লই বেশ কম আছে, ইনো এক্কা রেট ভিন্ন আছে। আঁর ভাইজানর লম্বরগা দি দিয়ুম, অনরা যোগাযোগ গরি আইয়েনে আঁর ভাইজান তো নিজেরা চাইয়েনে, এনগরি চাইতে আইয়েনে দরজা ইয়ান আধা ঘন্টার ভিতরে হাডি লই গই ফারিবেন। মানে 2 দিনর ভিতর ঘরর মধ্যে লাগাই ফেলাইত ফারিবেন, বেক কিছু গরি। আসলে এক সপ্তাহ এক মাস কিল্লা লাদ্দে এহন? অত্যাধুনিক যুগ। আহা, কি সুন্দর ডিজিটাল হাস্তার আগে দেইখ্যন না দেশত? বেগ্গুনে শেয়ার গরি, বেগ্গুনে সেবার সুযোগ অন। জাগার ঠিকানার নাম্মান হন। আঁর জাগার ঠিকানা অইলদে দেওদীঘি। সাতকানিয়া ডলিব্রিজর পশ্চিম পাশে দেওদীঘি বাজার। হ্যাঁ। দেওদীঘি বাজার, তাসমিয়া ফার্নিচার। দর্শক, অনরা ফুইন্নন ডলিব্রিজর পশ্চিম পাশে দেওদীঘি বটগাছর আগে হাতর ইক্কেত্তু অইতে ডান পাশে, ইক্কেত্তু অইতে বাম পাশে এই দোয়ান্নান। অনরা এডে আইয়েনে, চাইয়েনে, সুন্দর গরি দরজা ডিজাইন গরি হাডি লই যাইত গই ফারিবেন। শেয়ার গরি বেগ্গুনরে সেবার সুযোগ গরি দঅ, যিন ইউটিউবত চাইয়র, ইন সরাসরি আই চাইবেন দে এডে। বউত দিন চাইয়্যুম বাজি ইউটিউবত টিঁয়া হরচ গরি গরি, এহন সরাসরি আইয়েনে এডে চাই চিতি হাডি লই যাইবেন দে বাজি। ইঞ্জিরা নেন্নে তো টাঙ্গাইল, টাঙ্গাইল বাজি, ইঞ্জিরা নেন্নে তো চাইরগুয়া টাঙ্গাইলত্তুন। ভাইজান এদিকে আসেন একটু। বাজি ইঞ্জিনিয়ার হরাও আইন্নে দে ডাইরেক্ট আঁর ভাইজানে টাঙ্গাইলত্তুন। দর্শক, অনরা দেইখতে লাইগ্গন আঁর ভাইজান অইলদে ইঞ্জিনিয়ার, আসলে টাঙ্গাইলর সারি নাম গরা ইয়ো টাঙ্গাইলত্তে মানুষ লইছে দে এই ইঞ্জিরা নেনে দরজা হাডিবাল্লা। ভাই, কেমন আছেন? আলহামদুলিল্লাহ, ভালো আছি। আপনি এগুলো ক বছর ধরে করেন? আমার কাজের বয়স প্রায় 3 বছরের উপরে হইল। আচ্ছা, তো এখন মানুষে যদি একটা দরজা আনে, হ্যাঁ। মানে বললে আমার মতো করে দেন, আপনি কি আপনার মতো করে দিবেন নাকি? না, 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 আমি কাস্টমারের মতো করে দেব। কাস্টমারে যেরকম বলে, হ্যাঁ, সেম। ওরকম করে দিবেন? সেম ওরকম করে করে দেব। এখানে কি কোনো হাতের কাজ আছে? না, হাতের কোনো কাজ নাই, সব কম্পিউটারের কাজ। সব কম্পিউটারের কাজ। হ্যাঁ। ধন্যবাদ। এই দরজাটা কাটতে কতক্ষণ সময় লাগে? একটা নকশা করতে মোটামুটি ফুল কম না কম, ফুল আর বেশ ফুল তো মানে বেশি ফুল থাকলে পরে এটা সময় লাগে হাইয়েস্ট 1 ঘন্টা, আর কম ফুল থাকলে পরে আধা ঘন্টা। মানে 1 ঘন্টা, আধা ঘন্টার ভিতর কাজ শেষ? হ্যাঁ, কাজ কমপ্লিট হবো। আর এডে বউত জন আইস্যে দে আজ বিভিন্ন জাগাত্তু মেশিন চাইবার লাই। ইনর বেশি আঁর ভাইজান আইস্যে দে বলে হদ্দুর দূরত্তু, আঁর ভাইজানত্তু এক্কা সাক্ষাৎকার লনার। আসলে আঁরার গ্রামর মাঝে যেত্তে উন্নয়ন অইয়ে বুলি হঅর হবর ফাইলাম, একটু চাইতে আইস্যি দেরি নিজর চোখে। এতল্লাই আর বিশেষ গরি আঁরও ফার্নিচারর লয় জড়িত, ভোগান্তি হমিবিল্লা বুলি আগে যেহেতু আতে হাইট্টো দে 3 দিন হইয়রে 15 দিন ফেলাইতো। শুধু কাস্টমারর হাছে আঁরা বাটোয়ার হিসাবে অই যাইতাম গই। তো এতল্লাই এলাকার মাঝে উগ্গা আপডেট মেশিন আইস্যে, অনরা দেইক্কন, ইনশাআল্লাহ দেহিবান। এতল্লা বুলি নিজে নিজে মানে খুশি ধরনর লাগের, যেহেতু সঠিক টাইমে জিনিস দিত ফাইলে তেরগুম এরইম্মা আশাবাদী। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।